गोपधन कला कौन नाई है कि दीदी सयाने नागो तुम्हें मुत्ती डाक देलो हाँ एते राती रे माने होय गो एते राती रे का असुविधा हला जी डाकलो बोइनी है को जितले मोर काम पर हेते बेल के डाक दे में मारी देलु ताले जण भी काम छे मते खुली खुला गरी कह मोर सुना ठीक अछि ए मागो मारी देला मागो मारी जागा गो मई बावरी डाक दी बौराटा एक किलो कर भीतर खुले कर बुझे नंगला नहीं है जे गट पका बुआ पोकाला गागो ओ पोकाला दे थिलु न अछि नंगला है आबेले दुती ना बोले आगो बाबू खुली करी कह बेले हाय तमर ससुदर अछि कि न खुली करी कह हम सब आत्मा भीतर कथा बहिनी गो बुआ सामान पतर गुंजे देख रे आउ आत्मा भीतर जेंटा भाई तमे हंता बेलो कासे बहिनी आगो बाबू तमे आत्मा भीतर कथा खुली करी कह बेलो ता नहीं बोल आगो बाबू खुली करी कह बेलो सो धर्म आ नहीं खुलो आगे मैं मुंह नहीं खुल बोल नहीं खुलो तोर मां बुआ के दूती जुहार करछे बोल मागलू पले जुए जे मामू हां तागरी पत्राले पीरा नहीं कहे के हमें सो धर्म आ गोपपुरिया लोग सो धर्म आ लोग सब कथा सब जाके जाना को हमू जे जाना को सी हमको हां पूरा खुली खुला मुई बहुत रही हैं टाटा गो मुई बहुत रही हैं टाटा हला जानी जगती बहु इन तका बोली ओए मते बहु बोल छे जे मामू के आगो दूती बोली कि पाई डाकिलो आगो दूती बोली कि पाई डाकिलो मोहन इटा काना हला गे जोर हला आगो डाको सुनी बही पड़े झालो देख तो गवा निजरी पड़ुचे मरी ने के होचे बाको मागो मा पूछी दमी बचे तान तकरी पूछुचे आगो डाको सुनी बही पड़े झालो डाको सुनी बही पड़े झालो मोहन मते मारी ना रे गुड तोर गुड के दे दिला न टकी हाथ के धरता का टपको ना गुड़ के हाथ के नाम जान का हो हो तुम काई चिन्ह हो ई पांच लुक क्या लुक नहीं पांच लुक के व्यवहार करतु कि नहीं केंटा गुड़ केंटा हाथ जानतु सब समान दे छे गुड हाथ तो सब समान दीजे आ नहीं गो हा गुट के बोर्ड थिला इथर गनी हाथर साइज कर दे बहिनी लुहरा साल के एटा सब हाथर साइज कर दै छे दिला के गुड के जे मामू गए आगो टाको सुड़ी बही पड़े झाला मोहन हां इटा कणा हला गो चुप आ देखो सर सट्टा है जे छे मुंह गो निखाबा पहले हमर कमिटी आ गया मने केंता तमर है पिला नहीं खायला बोले हता के और ऊंचा करछे गो बहिनी मुई मामू गे आगो दूती बोली कि पाई डाकिलो दूती बोली कि पाई डाकिला मोहन इटा काना हेलो गे डाको सुनी बही पड़े झालो डाको सुनी बही पड़े झालो मोहन मते मारी देला गे मामू गे आगो तुम्हें रोजा घरार पिला गे तुम्हार कानाऊ ना हेला बा ए तुम्हें रोजा घरार पिला गे तुम्हार कानाऊ ना हेला बा एबे केंता तुम्हें सुखी गलो एबे केंता तुम्हें सुखी गलो मोहन इटा काना हेला गो मामू गे आगो पड़ी अच्छे कभी पति गे कहा गमर श्रीपति बा ए पड़ी अच्छे कभी पति गे कहा गमर श्रीपति बा काला
ছপাগল কা লাগি হেউ ছপাগল মোহন ইটা কারা হেলা গে তুই কারে কলিয়া ঢুসা চাপা ঘাড়া মুই তোতে বাবু বলছিনি জানিছু মতে দুই লোকের মুখ সমান হচ্ছে কিনি দেখ নিনি সমান হচ্ছে কিনি দেখ হ্যাঁ দুই ভাই সমান দিস মনে কার পিঠির কে যেন যেন বন্ধাবি গাছু পান সরাবার তো গাছু ইয়ে মা তুমি বন্ধ গাধুটা ই পিলার কথাবার্তা সদ লাগছি হেলে কাথি লাগি মোর মনটা ঢক বিক লাগুছে মামু জানিছু হেলা যে আগ তুম কার্য করিবারে গে জন্ম মোর মর্চ পুরে বা তুম কার্য করিবারে গে জন্ম মোর মর্চ পুরে বা খুলি কহবালে পঞ্চানন খুলি কহবালে পঞ্চানন মোহন ইটা কানা হেলা গে आग दुतिका बैले नंदा तनज कि कर्जा सुमरी लमते आज आगो से कृष्ण बनते जानो नहीं कि रंग रंगा बतारा चखी की कपालुनी तुला कोली नहीं रस जजावा सदुती का गो सयानी मत गोपिया चिंदरा नहीं गो दुतिका है कि सयानी होय कि कोड़ा कानु बाप धन आज तुमको गुड़े मनर कथा कहबे लगे डाके छ ये मा तुमर मनर कथा मते कहबो हां ए बा काना भाभी चकी का असुविधा है छे ग मई घरी विपद पड़ी जाय छ गो ये पागो मैं का विपद उद्धार करि पारमी आज मी मो झारन दी ऊपर ओहली जीवार ऊपर अछि मजा नदी हां तोते पाए तोते पाए तोते पाए তোদের কেজে মতে তুই কেজি তোদের পায়ে বলছে ঠিক হয়ে যা বলছে পায়ে বলে তোদের ঠিক হইছে বুঝ হ্যাঁ বড় কা ভাষা গো আমার বহুত ভাষা হাটা বৌদিয়া ভাষা পায়ে বলে ঠিক হইছে হয়ে গো রোজার পিলা ঘরে খাতা ঘরে সুইতা ঘরে হউতা হে মজা নদীকে গাধি যাচ্ছে ই বুড়ি নে মোর বাকি মোর বাকো আগো সদা পড়ালনু না কোন কা আগো কালা যার উপরে যার বলতে থিসি বিশ্বাস থিসি কইছি গো বা তোমার পরা পাঠ कर बोली কইছি গো মুই নি উঠিকরি জনে বলবার তো জনে দেখবো কইমি নি যা কেতে কেতে টঙ্কা দেছি পত্রই দেখ আই মনে এবা রাউন্ড মই পিলা পত্রাসি এবা हां कहां लागो बा काहेला बुझ होय हेंता मझानो दिन से केता से सयानी अरे दुती को आज भेटी जाय सपन आए का बोलो की निनी का बोलो को की की छोटुड़े कहबार थिला बोले बिकनी कहो আর কেন ঝাড়া লাগু দে বন্ধ হই যাবা ई बुपुरी आखो हेंता नहीं थारी হয় हो एबे ता जेन दुनु तार मधु तार मनुष्टा मधुआ हेला মতুয়া হেলা ई बुपुरी माइनर काम नहीं देबा অচিন্তা ব্যাপার চলৌছে माइन काम नहीं देबा মাইন हां আর কা করমা হাতা টাস ভালা রে দুতি বসনের কি কুটুম চলাউছে বসন ও কারা মরিয়া সোনা গো মা মামু মামু গো আগে দিছু চু হেড়কি বলতো ওই গো दुती को अरे दुती को आज भेटी जाय सपन आगो सपन सुरा गाय जमुना कुना गो जोना चुरागी नाला मोर मनो सपन सुरा गाय जमुना कुना गो जोना चुरागी नाला मोर मनो अरे दुती को आज भेटी जाय सपन या मा गो उठ तो देखसी खा नी देखसी केन सगा खाई केन मुला खाई केन पगड़ी खाई केन नी खाई केन चाउर बला खाई केन मोर भात তোদের দেখা দে মিয়া কে যে দেখা দে মিয়া দেখা দিয়া
ডিগ্রি আছে হ্যাঁ কালে মুনমুনে যাচ্ছে মুনমুনে বৌটরি তার নাটা কহতা বৌটরি ঘর কা জিমি মুই যে না জানি দিতে পারতাম ওকে খাইবা লাগে ডাকি দিতি কে তার রূপগুণ টিকে নেই কই পারু কিছু নি জানে গো মারি দেলু এড়ে গড় গোপাপুরা মুই কার ঘর কে জিমি মামুটা কার করতে দিব মা হ্যাঁ মোর সরু ঘর কে যাব কেটা তোর সর এটা যাবে সাভাওয়ালা হয় গো দুতি গম আর দুতি গ গাজি ভেটি যে সপন রানী রে গাজি ভেটি যে সপন আর সপনর সুরে গায় যমুনা কুনা গো জন চুরাগি নেলা মোর মন সপনর সুরে গায় যমুনা কুনা গো জন চুরাগি নেলা মোর মন দুতি গ গাজি ভেটি যে সপন রানী রে গাজি ভেটি যে সপন হয় কি সয়ানি হয় কি বাপা আগ সপন রানী মার সপন আলা দুতি বসলা মোর মঝারা কুলে আগো একুরেট কুটুছু একুরেট নি কুটবা কো বলু চার বছরা ধরি কুটি দউছে মুই যে কাক পা হয় গো অলক্ষিণী হ্যাঁ তুমি মোর কুলকে আসবাইনি কা বাই নেনে কা বাই তোর মুড় খানে কইব তো বাহ ক্রিয়া পকা তোর মুড়গা খাই মো কোন ঢাড়া ঢাড়া মুড়া মুড়া দেশনার টুনুর মুড় খানা হলে এ দেখো হ্যাঁ সপন রানী মোর সপনে আলি আর মোর কুলে বসলে বইনি ওহো কি আসো গো দুদি মোর কুলে বসবাইনি তুমকু এ ভাই মুই বৌটরি হেনতা ঝুকা পড়ি যাইছি তুই বহুতরি হেন্টাটা কা করবু টিকে শুনি নাই পারে ও আগে হান্তাকে নি বস এ ভাই মহা মুশকিলেন টাই যে কুল পারি দিতে যে বুড়া হে বুড়ি পাথরে হে গেল না তার কুল কে জিকে টপ করে বই দেছি ইয়ে কানা কহবা গুপ্তিয়া কথা বলি কান্ডেরি কি শুনছি হেলা কারণ আন্তে গ্রি সসু মই সে সপনর কথা কহাল কে কেন কেন না বুঝি নবি করবো মাই দুতি গম আগ সপন রানী মানে সপন আলা সখা হ্যাঁ তোমার লাগি জিনিসটে হে স্বপ্নর কথা জানবার লাগি এটা জিনিসটে আনতে কহ হেন্দা কে আগ সপন রানী মানে সপন আলা দুতি বসলা মোর মঝারা কুলে এ গোবা তুই কেনতা গুলার সে কেনতা হটা কহ কেনতা কইলে মজা আমি হসি দেবু গো সয়ানি কুলে বসি করি লাডো গেল খেলা চুয়া জুড়ে দেলা গালে মুই ভাবু তা মা দেইছে এ দেখ তো ইয়ারে দেখ তো বল বাহ এড়ে এড়ে দাঁত গুবি দিয়েছে পিলা তোর কালে আমি দাঁত খানা হাতে লে মাথে সিগা দাঁত তুমি দেখুছে ইডা সপনর কথা ও ভকুয়ানার ভকুয়া আরে মামু সদমিতা লাগুছি কি নিগো ইডা সে সপনর কথা গো হেলে সপন ভেল্লাবের কি মতে কে দাজে সত মে তান লাগু থাকো আহা হয় এ বড় বালা সয়ানি আগ সপন রানী মানে সপন আলা দুতি বসলা মোর মঝারা কুলে কুলে বসি করি লাডো গেল খেলা চুমা জুড়ে দেলা গলে এতার হসিনে ঝরুতা মহুকি মিঠা যায় সেটা জনা নেই পড়ুতা ধন এতার হসিনে ঝরুতা মহুকি মিঠা যায় সেটা জনা নেই পড়ুতা ধন আর দুতি গো গাজি ভেটি যে সবন রানী রে গাজি ভেটি যে সবন है कि सयानी ওই কি কাকা পাপা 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 তনকু পতনে आगो एंता साड़ी गुटे पिंदी दिला थन तर तो दिहे जबुता है जोड़ी আ देखी देला बेलु आगो दुती कमर कल जाए होता है फाड़ी ये মা তুই কথা বলি কথা কউচু কাগো বুয়া এ মা আগো এন্তা সারি বলে মোর মিতাটা হেন্টাটা নি গো নি হসি যাবু কা বলবে হে তার বিপদ পড়ছে কেতা দাঁত দেখাউছে বলবে তোতে জানছু तो तेले आश्रम नहीं लगवार को কেতা गोपापुरी रोजा घर पिला जदि इधर खाना बाबर रे मुंह के धुंध कर यूज बोलबे बोलसी मोर तो के भीतर चापी करी हंसी हंसी जाउती सी महीना যে হসু জু যে হলে হসি জানুছু নে নে হসি জানুছু नहीं का चार गुड़ी आगे हंसी में রোজার পিলা হসি যাবু तिसे माल खुटारी में तानी हंस गो তুই
ভয়েস চেঞ্জ করি হসবু বুড়ি বুড়ালু এন্তা করি হসি দেমি যে সয়নি আগো এন্তা শাড়ি গুটে পিনিতিলে ধন তোর তো দিঘা চগুতা জড়ি আহা দেখি দেলা পেলি হুয়ে গো দুতিকা নাই হুয়ে দম ধরি হয় হয় বিপিন বলু চেন্নাই পারা তাক আজ কাঁদুতে মিরাতি দিল বিপিন বলু চেন্নাই পারা তাকে আজ কাঁদুতে মিরাতি দিল আর দুতি গো আজ বেটুছে সপন খাই খাই কাঁদবু কে দেবা খাবা কে না তোর বুয়া দেবা আছে যে খাবা মুই দিলা তাতি ইনা কে দেবা কে দেবা এই কমিটি আগে আমরা দেবে দাও চন্ত যে সয়নি হেন্তা কথা নু হেসে মই তো মরে জিমি গো দুতি মোহরা খাই মারি দেলু নি মোর বুবা তোর লাগি দেখ আমি 11টা প্রাণী বঁচুছু কুটুম চলছু ঘর সংসার চলছু তুই মরি গেলে তোর বুয়া কে ভজমু এতক মোর বুয়া হেলানি চলা বাগানে কিনি দুতি গো মই তো মরে জিমি গো দুতি মোহরা খাই ऐसा तो नहीं पाल राधा राई गो सत कहूचा मुई सत नहीं पाल राधा राई गो सत कहूचा मुई हाँ ओहो से टेरी भी কথা কই तेरी नहीं बोलबू गो नी বলবি কেতি কো नी বলবু বস गो एबे स्टाइल गो एंता को दर्शन এন্তাগরি দেখছি এন্তাগরি দেখছি কিনি हेरा धन तेरी बोलस ओहो আজি মুই তো সুনাটি কে ঘিনি যাবুয়া गिल्लो ধন তেরি বলি করি धन तेरी হয় গো গাম আর সবে ঘিনছন दुती गो कह जाए जो मैं तो मरी जिमी गो दुती मोहरा खाई सत नहीं पाल राधा राई गो सत कहूचे मुई सत नहीं पाल राधा राई गो सत कहूचे मुई सयनी কি বাবা आग बिना जीना बचन तार बयसरे पता हरले रूप सभा की मनोहर बिना जीना बचन तार बयसरे पता गो रूप सभा की मनोहर श्याम मूल्य निधि गढ़ी केन विधि इरे सुंदर करिया केन विधि को गढ़ी केन विधि देखिदार मन कुनिया लगी गो चार जीवन देखिदार मन कुनिया लगी तो मरी जीवी गो दुती मोहरा खाई सत नहीं पाल राधा लाई गो सत पूछे मुई हकी सयानी কি बाबू आगा कुछ तार पालो गो काने सभा तार काना फूल रे पादर झुनु पायलो মা পর ভেবার পো এটা কান ফুল এটা काना से दुल फूल এটা তো ডিজাইন ফুল ए दुल फूल बिनु से रिए हेले काना जाना गुडे पिंदी तो निका एते सुनो दिस्ता का गो झोल को थाने किनी लगभग उड़ता হয় গো हां हटा सुना है थी बा जे सयनी कुछ तार पालो काने सभा तार काना फूल का पादर झुनु पायलो आखि तार कोयलो रे कपाले सिंदूर आखि तार कोयलो कपाले सिंदूर गो कपाले सिंदूर आर बसी कोना सदर नीति भालोगी
মিতা মরি জিমি গো দুতি মোহরা খাই সত নাই পাল রাধা নাই গো সত কহুছে মুই के सयानी के बापा से मर चंद्रबदनी से मर गेलही माई से मर सुंदरी में के देखले बेले मोर मनटा ठीक नहीं नो ताले से मन में के हैंड दबा बोली तुमको डाके जा ये मैं इथि लगे त कथा वार्ता बुलाई बंकई करी तुमको तो छाटे कहले मोर कथा नहीं बुझो मुई जे का कथा कहे बाबू आर का कथा कहमी गो अरे बाबू मुई नहीं जाई पारे बा केनता जानी पारो मुई तो एंता धुना छाड़ी देनी न केमनु 6 मास हला न 6 मास इटा आर 4 मास हले हतकर होय होय कार माने ला कथा वार्ता तो सही जी बाजे होय गो मोर काम धुना छाड़बार दो तीर काम कबार छाड़बार 6 मास साल न तुम उल्टिया बोले उल्टिया पुल्टिया बुझो जो हो हमरटा भी चली छे 6 मास ओ तमटा भी छाड़बारटा छाड़ी जे सयानी 6 मास के वर्ष हो से कथा हमर किछि मतलब नै न तुमे घा जी दिन यार के भेनी जीवो होय गो बाबू हां तुमे रोजार पिला तुमे केता नहीं बुझुछ ना रोजार पिला जे करा परजार पिला न बुझिया रोजार पिला खाली नहीं बुझी देखो रोजा मन केनता प्रकार मैजिट रोजा मन कर ज्ञान ध्यान अलगा थिसी होय गो माई बोलु छ एंता कथा वार्ता केनता करी कहि पारु छ चलबा देखो नहीं चले परे चलबा केनता करी चलबा का बोलबे लुके बाके का हला नहीं चले केनता करी चलबा कहो किछि नहीं होय गो नहीं चलू छे होय सबु जे दुनिया रे चलला काड़ा काड़ा रोड मन को गाड़ी मोटर भी चलला हां मोर बुआ मन नोना के रखी जे चलू छे ये मुआ तू सारी दालू रे टुनु का हला छे तोर बुआ तो नोना के रखी जे पांच लुगा सत कथा कहूचू आगा गामा सुनी तो है ढुलियार तार बुआ पर ता नोना के रखी छे रखी जे ता केटा के रखला कह तो रखी छे बस मते हे कथा नहीं पचरा बुबड़ा दुख लागसी हजे दुख के टिके तमे पजाने रखी जा दूध के कहि दने दूध सब आड़े गुली देबा मोर मामू ट्रैक्टर ड्राइवर थिले गो हां मुन्ना के बरगड़ बटे थिनु ई बरगड़ तो बरगड़ होय एंता कुकुरा रखिया के मोर मामू जासे मानन रे पड़ी छे रे मुड़े के देख पले आसमी बोले हां गोला मुड़ू तो पजाड़ू दुई भाव अंदर केंद्र आसमी बोला मुड़ू घाय के पट और घाय के भट ओ आगो पट की आगो भट बड़ चका पेसी देला पुटा फाटी गरी बोले हटा जेतल के मोर मामू मरी गले मोर बापा मोर बहन का रहने एकला रहे बाबुआ बोले अरे ए बहन ती पले आइने रहबू बोले अरे मनोना कानी कर घरे रखी जन ओहो घरे जान रखी जने हेले छुआ पुता हेबे न हो नहीं हो मोर बुआ ताकर मखान घसन पिन्हन पटन सब बुसन छुआ पुता बे नहीं हेबे न होय छपुता हवे मामू तो मोले और छपुता केन रहबे ठीक कहलो मा मस्कुल कथा अरे काल मुहा थतो हेटा सोकली बैटली गिरी खाउ जे बसन एडा हनुमाजी गिरी खाउची का रोग बिहाई छे बोले के रखी जे बोलते जे निजर बहन के निजर घर के आनी के रखी छे काना बिहाई छे मुझन का हाय हाय चंद्रसोना मरी गला का तू आनी के रखबू मरी गला मते तक तो सिखौ जे ई बुढ़ी के लो नी पकाबू एडी गुणी नाच बेसनी छवा ऐसे बुढ़ी माई छी किनी जे तमे कने कहबे लगे जाऊ छ जदी कृष्णचंद्र भगवान तमे हाँ। मामू इना गुडे परीक्षा ते करमा मते डाउट लागु छी पर क्या करमा गपा पूरा रहितले अंता कथा बला ई दू तीन ठाना मते के जुक्ति करबा इडा बोर्ड परीक्षा करबो हां कि साधा ब्लड टेस्ट आगा नटकुटिया मोहन एतर माता दुई पिता दुई जानि छ सकल जन एडा विश्व ब्रह्मांड जानि छी जानिथिले का करबू कृष्णर मां दुईटा आर तार बुआ माने भी दुईटा बोली गिरी दुईटा थिले का करबू नोटा थिले का दुख दान नट खुटिया बोले तो एक नंबर गोप पुरे जे नुआ मोठा बही करी जदी पान नहीं गला फटाफटा सुनिश्चित मुई आर पतली पुतला जदी नहीं चाटू थुतू पातरी चाटमी का गो केता बेचारिया कहे कथा तुझे मामू गो ओ मां आगा बसी दराची तो चोरा हे नटकुटिया मोहन तेले छै दे एतर माता दुई पिता दुई जानि छ सकल जन नोला काईटा काल में आथो तो हे दिन देखछु मोर छुआ के धरता आगा दुती बला छुआ छाड़ी देनी प्रगो के मान छुआ पके जा 3-4 पर छुआ पके साले नो ना मां आ होए गो सब छुआ पके देउ छु तोरे मुई चमकी दसी ये हॉस्पिटल के जा तू गनी ओचिन हां छुआ किछि नहीं होए केता जे देखतो गो मामू एंती धरी थीसी पड़ी जाइस ओ तू खागा धरी करी मो छिया जे मामू गो आगा बसी दराची तो चोरा नटकुटिया मोहन तर माता दुई पिता दुई जानि छ सकल जन
কথাটা কহি দিও আরে কথাটা কহি দিও শুনিবে সন্ত জন আরে কথাটা কহি দিও শুনিবে সন্ত জন এবং সিদ্ধরাজিত জোরা নটকুটি এমন কৃষ্ণচন্দ্র ভগবান হেতে রাধা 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 হউଥିଲେ কাজে হয় গো হেতি লাগি পচরামি সে কথাটা পচরা মামু গো হ্যাঁ। ই বৃন্দাবন রাধার পিতা গো বাবু নন্দ রাজা তোমার পিতা শুনা গো নন্দ রাজা তোমার পিতা কেউ কারণর পাই গো বাবু গপে দিলে দুই রাজা শুনা গো গপে দিলে বেনি রাজা আরে কথাটা কহি দিও এই কথাটা কহি দিও এই কথাটা কহি দিও আরে কথাটা কহি দিও উগ্র করে নিবেদন এই কথাটা কহি দিও উগ্র করে নিবেদন বসি ধরাজিত জোরা নটকুটি এমন মামু আমার গাঁ মাথি সমস্তে জানিছন কামনি গুটা পঞ্চায়েত রে গুটা সরপঞ্চ রহেছি কিଏ କହିଲା কে কহিলা মুই আরে গুটে পঞ্চায়েত জুড়ে সরপঞ্চ রেছন আমার পঞ্চায়েতের তিনটা সরপঞ্চ তোমটা ভান কেনতা এদিন খালি লেডিস না সরপঞ্চ হউছন হ্যাঁ যেতলকে হেই জিবে হ্যাঁ মনুষ পিলা হাত কর ঘরা নেই রহন এ কাল মুই আথ তো মুই হেটা নাই কহেবার কেনটা সে গাঁ মা সমস্তে জানিছন পচরেই দেখো গুটে পঞ্চায়েত রে গুটে সরপঞ্চ রহেছি গুটে রাজ্য রে গুটে রজা রহেছি বলে নাই বুঝি পালু নাই তার অর্থ এটা সমস্তে জানিছন হেলা গুটে রাজ্যরে দুইটা রজা কেন কারণ লাগি রহেলি সখা ওড়ুয়ার পকালা এটা দুইটা সরপঞ্চ বলছে সে নাইক সরপঞ্চ কে ধরছ নি তুমি আরে গুটে পঞ্চায়েত জুড়ে সরপঞ্চ রয়েছে গুটে নাইক সরপঞ্চ আর গুটে সরপঞ্চ রয়েছে মুই পাঁচ লুকিয়াটা নাই কহবা হেটা সরপঞ্চ হেই সাইলা পরে রক্সি গুটে কিন্তু যেনটা ভোট দেইগরি হাজার হাজার টাকা দেইগরি যেনটা জিতলাটা হে সরপঞ্চ র কথা পড়িছি কিন্তু বলে গোপপুরে জুড়ে রাজা কেনতা করে রহিলি কেন কারণ লাগি রহিলি বৃষভানু আউ নন্দ রজা নন্দরয়া গোপপুরে দুইটা রজা কেনতা করে রহিলি হয় বেশ বেশ এহদা তারপরে জনা পড়বা তুই সতা গপপুরর কি আর কেন কানর যে জনা পড়বা না গোপপুরের গোর যে আমি ঘর ঘর টিকে নেই যায় যে নেই জানে কাটা কেতে কাকরে জীবু সকাল বার তো গাল লান ধরি চুইতে তবে দেখবো এড়কি ধোগরা বিলা চাকরি করতা কাজ মোর পিলা নে হেলু নালে কাবরু তো বুলেটটা গিন্দিগিরি আর্মি চাকরি করে করতি ন পয়সা পতর দেইগিরি জানছু মোর কর্মে ভাগে নি না রে বাবা কায় রে মোর মা হেইতি তু খালি দেখি তু এন্তা রাতি রে আইতি তু কাজি যে সয়নি তুমি তো গোপপুরর হ্যাঁ। গোপপুরে কানাই দুইটা রজা রহিলি রহেলে বৃষভানু নন্দ রজা নন্দরয়া হ্যাঁ। এই কথা কইতালে তোমার রাধারপুর কে জীব এই কথা কই দিলা জিমি আর না যাই পালে তোমার ঠানা রহেমি ছি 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 গুড়াকো কোর্সে 1 কিলোমিটার দুধ দিয়াউছে বলি জানবো মতে বালা তুই যাওয়া হলাবি করছু আর রাধা কে বেলে আমা মামা মামা সেটা আম আমার তুমি যে আম আম বড় মা বলে, মুই তুমি বড় মা। তুমি বড় মা পুরা জেজু মা হ্যাঁ হ্যাঁ এ তো তোর হ্যাঁ দুইটার মা বলে হ্যাঁ করে দেমি তোর ছুয়াকে পতরা হ্যাঁ হ্যাঁ দে শান্তা হচ্ছে এ বাবু এ বা সুরে হেনে সুই দে যে সয়নি যাও। গোপপুরে দুইটা রজা কেন রহিলে হ্যাঁ হ্যাঁ তাহলে কইতালে তোমার রাধারপুর কে জীব কই দিলা জিমি আগত শ্রীকৃষ্ণ বলতে গমধুমিতা কর্ণ পথপান করো এই কথা হয় হয় আগত শ্রীকৃষ্ণ বলতে গমধুমিতা কর্ণ পথপান করো এই কথা বৃষ ভানুমন্তী নগর রাজা কংস ভজর রাজ্য করিন ত্যাগ আগ গপ রেখলে প্রবেশ আগ
নন্দ পাশে যাই গো বিনয় করই সজনী রে দুতিকা গো কহিলে সবু সন্দেশ দুতিকা গো সজনী রে কহিলে সবু সন্দেশ সয়ানী বৃষভানু রাজা কে রাজ্যর কেন গো অবন্তী নগর তাঙ্ক রাজ্যর নাম ହେଲା অবন্তী নগর অবন্তী। সে অবন্তী নগর রাজা হেলে কংস ডরে পুরা আসিকি রহিলি ইয়ে মা গো বলে কংস কেন্দ্র জানিছ কেতাটা স্বর্গ মর্ত পাতাল তিনি পুর দেব দানব মানব কাহাকে নে মানি ই দেবতা মান কবি দেবতা মঙ্কু পাদে ঘটিଥିଲା কংস বলে সেথুলাই গো সয়নী দেবতা মঙ্কু ବି କଂସ ଯେତେବେଳେ ପାଦେ ଘଟେଇଥିଲା তো সখা রোজা মঙ্কু কে পচরুছে বৃষভানু রাজা যেতেলে কে রহিনি পারলে কংসর ভয়রে গোপপুর কে আসিকি রহিলি ওহো হেলে সবনেকে কংস যাই পারবা গোপপুর কে যাইনি পারে কা গোপাপুর কে কালে ডরুଥିଲା গোপাপুর কে গোপপুর অভিশাপ্য আছে কা বলি আগ বৃষভানু কে নিবেদন সুনিন্দরায়ণ আগ গোপপুরে আশ্রয় দেলে টি জানো আগ গোমত ঋষিঙ্কর অভিশাপ্যরে কংসর পশই গোপনগ্রে তেণু গোপে বেনি রাজা সখা গোমত ঋষিঙ্কর অভিশাপ্য আছে যে কংস যদি গোপপুরকে আসলে হৃদয় ফাটিকি মরবা এ মা হ্যাঁ হ্যাঁ তাকা আগ কংসন পশই গোপনগ্রে যে আগ তেণু গোপে বেনি রাজা আগ বিদগ্ধ চিন্তামণি কু দেখিব আরে নেই বলো দুতিকা সজনী রে উগ্রেসন করে হেজা দুতিকা সজনী রে উগ্রেসন করে হেজা সয়নী তাহলে তুমি খাদ্য আমার মেয়ে আনি দেব তেণুকরি গোপপুরে দুইটা রয়া রহেলি হে বৃষভানু মোর বুয়াকে যেকরি আশ্রয় টিকে দিও বলি করি মাগিকরি আছে কংস ডরে যেকরি গোপপুরে রে কি লুচিকরি আছে রাধার বুয়া তোর বুয়া গুটে নে অছন গুটে না আর কানাকা ডরুচু সে নিনে কানাকা ডরুচু হেলে বি কা করব এটা নি কোসা কথা দি পড়া টোকাল কা মাতা লাগু চটরা গার টোকাল কা মাতা লাগু চটরা বিদেশি পিরতি এক নম্বর গো বিদেশি পিরতি এক নম্বর আহা এ মা তোর ছুয়া ঠেউ লাগো ভুকা হেলা টিকে পেই দে আজি বলবা কে দুইটা কে ধরি রে আছো হগো তুমি বড় বড় হেলে ন বলার এড়কিটে আছে তাল যে হ্যাঁ। ইয়ে। আর 2 বরস মার বলছে যে সয়ানি তাহলে তুমি কেন কথা কে চিন্তা করছ রে ধারপুর কে নিয়া বলি কিনি যে এতে সুলবারা মুই নাই জানে হ্যাঁ। মুই জানা বেলা তানা দেই পারবো ই গুটে কথা কইতিলে আমার ফুটকি কেতে দূর যাই সারত ন জাগো মতে পুটকি নেই বলবো পাঁচরু কে কা বলবি মতে বাংরি বলবো আচ্ছা হগো দামরি দামরি বলছে বাংরি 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 বলবো যাও যে জানা বেলা তানা দেবো হ্যাঁ লেখি করে দেমি কি কই দিমি গুটে লেখি করে দিও আগা মুই তো সোর করি নি পারে না হো হ্যাঁ লেখি করে দেমি লেখি করে দিই মুই মথুরা বাজার জিমি আগা বাদলার বাপা দিয়া তামার লখলাটা নাগা ঝুমরুচা বিয়া হলো না আজ লাজা হউছ আদে ধরো ধরা বাবু। ধরা এটা জানা জানা লেখাইছি টানা টানা আন দেবো খাইব পুতা এটা জানা জানা লেখাইছি টানা টানা আন দেবো লিস্ট দেখো আর কা তলে আসিব কা সাঙ্গ তোমার কথা আছে খাতা চড়কি নেই সড়কি জেরাস করি করি ডবল টিবল লিস্ট বনাইছো করমি নাই সয়ানি না বা কাহে জানছ কানা গো আরে স্বর্গ গোটা তারা গাড়ি খুসাতি দেমি দিয়া দিয়া দেমি আরে বাদল টিকে বদলানি কো জন্ম খামি আরে মর্দুতি তো সুন্দরী পারে হয় হয় এ কাল মুয়া মাগো তুই তো আঁক পকাই পকাই এত সুকি গেল আর কি ঘুমা তিনি গো ইতা নাকি পড়লা দিন মুই টান দিও যে মুই কা করমি তুই তো তেল মাখি মাখি বাল বঢ়াইছু পাখ মুই নাই আরে মোর সুন্দরী সুন্দরী থিবারে আমার দুতি নি কিনি আগ আইনা আতি দেখু থিমি আগা মামু আগা ও উঠো আ কপতে হিয়া নে মা
ছুয়া পকেট আমি কাহি পাবো হয়ে যাবি না বুয়া হ্যাঁ এটা আনি না মা ইটা নে দেখো ইটা দেখো আমি লুকাই করি তোমকু নি কহবার খিজাবো বলি কি প্যাম্পস বি ঘিনাই করছে না মা ই প্যাম্পলস কা করবু হ্যাঁ হ্যাঁ ছুয়া লাগি বুয়া হে ছুয়াকে 80 সাইজ লাগুছে এটা 90 সাইজ লাগুতলা তোর লাগি ইতরা শুকি গলা ছুয়া কেডে মোটা আছে নাই নাই এটা তোরটা মা আরমি নাই মোটা বি সমঝ তুই লাগি তুই ঝাড়া হউতিলু পরে এ হ্যাঁ হ্যাঁ এত ঘর হবা দেখিলিও রাস্তা বি বন হবে আগে বাবু ও আনি দেব সয়ানি ওয়াও তাহলে তুমি যাও কেন থিবা কেনে থিমি হ্যাঁ হ্যাঁ তুমি কেনে থিব সখা হ্যাঁ মই পাল গুড্ডা রে শীত হেলানো বলছো পোয়াল গুডাকে নিয়ে যাব এটা শীত হেলানো লোক দেলে পোয়াল ভাড়ি লেছে কারা হ্যাঁ জানছো কিনি অচিন্তা নুন মেসে করে কুটবে দমকু চিন্তা তুমি তুমি কেন কে দিব জানছো হ্যাঁ ভিতর কে মজা কে দিব নো পেট সাট হে করি মোর জায়গা হটানো হেসে কেনে জানছো আর কদম তলা বসি থিমি দুতি গো নাই দেব গো ধোকা আর কদম তোরা টাকে দিবু সোনা গো মুই আনমি রাধিকা কারে বসি সয়ানি হ্যাঁ দেখো তোমার চিঠিটা মই ধরিকে যাউছে মোর চিঠিটা তুমি নেই গেটছ ইয়ে মা কারণ কানা যদি কহিনি পারবো বলে ওটে ধরতে বার কলে কলে তাকে ধরে দেব এটা কি টিকে অছু কেন খুব বুদ্ধি জানিছ कितनी के दे बुद्धि गो गोद के चढ़ी आसे আর उतरी नहीं जाने हाथ की बुद्धि मो কসান যে গবরে হে কুষ্টর চুট্টাকর বুদ্ধি আছে বলছন সয়ানি হ্যাঁ তাহলে তুমি খাজো হে হে আর কদম তলা বসি তুমি দুতি গো মোর ধন রে রাই দেব গো ধোকা আর কদম তোরা টাকি দিবু সোনা গো হে মোর রোজা গো মুই আনমি রাধিকা সতেন দেব গো হে তুমি আইন দেমি বলো গো সখী হ্যাঁ ফুসপুনি রে तिहार केंदा मार सर सदान नहीं करके আর जनता नी कागो नुआ बियाह हेमी बोले कर केंदा पिला टके सही मोल मोले जासन मते आज तला को जी লাগবা নেই সয়ানি ইমঙ্কু তুমি মতে আইন দেব ঔষধ লাগুছে কেন মতে ই বুবরা কে কোঁচা গু খালা মতে লাগুছে চলবা যে হেতি লাগি টুড়ে লাগিছে ভিতরি আলামে চলবা যে সয়ানি এ ই তলি অক্ষরটা নেই ভুলবো এটা কাইছে কানা লেখাইছে নি বাড়ি হেলা জি পিলা খাই করে উল্লে ভোগনি লাগবার লেখা হইছে আর সুই করে উল্লে ঝুমরালে লাগবার লেখা এ রস ঢালি দে ইতা রাখিরা ঝুমরা আছে মামু ঝুমরা নেই হাই পয়সা হাই পয়সা হাই পয়সা হ্যাঁ পয়সা নেই গো আর কদম তলা বসি তুমি দুতি গো মোর ধন রে ডাঙি দেব গো ধোকা কদম তারা টাকে দিব সোনা গো হে মোর রোজা গো মুই আনমি রাধিকা নাই দেব ধোকা গো দুতি নাই দেব ধোকা আনমি রাধিকা গো বাবু আনমি রাধিকা নাই দেব ধোকা গো রানী নাই দেব ধোকা আর কদম তারা টাকে দিব সোনা গো হে মোর রোজা গো মুই আনমি রাধিকা কদম তলা বসি থিবু দুতি গো মোর ধন রে ডাঙি দেব গো ধোকা